హాయ్ అండి. ఈవినింగ్ అయ్యేసరికి అరటికాయతో డీప్ ఫ్రై చేసే పని లేకుండా ఈజీగా చేసుకుని ఈ స్నాక్ రెసిపీని ఒకసారి ట్రై చేయండి. ఫస్ట్ అయితే అరటికాయని పీల్ చేసి ఇలా స్లైసెస్ కింద కట్ చేసుకోవాలి. ఇప్పుడు ఏదైనా రోల్ తీసుకుని అల్లం, పచ్చిమిర్చి, వెల్లుల్లిని వేసుకుని కొంచెం మెత్తగా దంచుకోవాలి. ఏదైనా ప్లేట్లో ఈ పేస్ట్ వేసుకుని రుచికి సరిపడా సాల్టు, కారం, ధనియాల పొడి, జీలకర్ర పొడి వేసుకుని ఇదంతా ఒకసారి కొంచెం నిమ్మరసం వేసుకుని బాగా కలుపుకోవాలి. కట్ చేసుకున్న అరటికాయ స్లైసెస్కి రెండు వైపులా ఈ మసాలా పట్టించుకోవాలి. ఇక్కడ ఒక 2 వంతుల బియ్యం పిండి, 1 వంతు రవ్వ తీసుకోవాలండి. ఇలా తీసుకున్నామంటే కోటింగ్ బాగుంటుంది. పిల్లలు కొంచెం కరకరలాడాలని నేను రివర్స్లో తీసుకున్నాను. ఏదైనా ప్యాన్లో షాలో ఫ్రైకి సరిపడా ఆయిల్ వేసుకుని రెండు వైపులా మంచి కలర్ వచ్చే వరకు ఫ్రై చేసుకుని పైనుంచి ఇంకొంచెం నిమ్మరసం వేసుకున్నామంటే చాలా ఈజీగా టేస్టీ స్నాక్ రెడీ.